जत्न करेला और मोर जितना गला संगती है, संगती सबके एकटाई बात बोलेला जे तोहनी जोनटा भाषा में बात करेला, वही भाषाटा मोके भी सिखा। तनिकेर संगे मैं থাকলে से তনিকের ভাষাটা নাই শিখলে সে মোকে আধুনুয়া লাগে। ওই খাতির মই যেটা পারেলা সাদরি ভাষাটা শিখে খাতির মই যত্ন করেলা। আমি এখন একটা বাত সবকে সোচেক লাগি কি এখন বাগানকে যেটা গিলা ছুয়া গিলা আহে, ছকরা ছকরি গিলা আহে, এখন জুসেফ মিঞ্জর এটা बोल के जा है कि हमनी के शिक्षा के खातिर हमनी काम करे लागी। এখন চায় বাগানের একটা बात है कि शिक्षा के बीच में चाय बागान के छकरा छकरी गला পিছ পड़ जाए। এখন মেট্রিক में 2 কুড়ি রকম পার্সেন্টেজ আহে চাহ বাগান के छकरा छकरी के उत्तीर्ण हो गई। এটা काहे होते? हमनी के जो माँ बा गिला है, माँ बा गिला भी इतना शिक्षा नहीं के, वो सब बगान में काम करेला, कलम काटेला, पाता তোলেলা। নিজর জন গিলা ছকরা ছকরি আহে, ছকরা ছকরি के इतना पढ़ बोल के पढ़े बोले नहीं पड़ेला। लेकिन हमने एक बात बोले, एक बात सोच के रखे कि हमने जितना छोकरा छोकरी आहे যে हमनी নাই পড়লে से हमनी के शिक्षाটা যদি নাই হয়, তখন हमनी अपन জাতিটাকে আগে বাড়াই ले নাই যায় পারবো। জাতিটাকে আগে বাড়াই ले যায় খাতির একটাই মন্ত্র আহে, ওটা হলে हमनी के ছুয়া ফুটা গুলাকে শিক্ষা দেই লাগি। যখন তক শিক্ষা নাই মিলি, তখন তক हमनी के জাতিটা কাহে তক যাই নাই পারবে। हमने जितना भी भाषण मारबे, जितना भी संगठन करबे, जितना भी हमने राजनीति करबे, हमने के शिक्षा नहीं होले से कोनो नहीं হবে। এটা बात সবাই दिमाग में, मगज में घुसाই লাগি। এখন ঢের রাজনীতিকের দল আবে, যখন ইলেকশন আবে, ইলেকশনের সঙ্গে সময় ঢের শকুন দেখাবে কি চাহ জনগোষ্ঠীকে এটা হবে, চাহ জনগোষ্ঠীকে ওটা হবে। এখন ইলেকশন খতম হয়ে যাবে, কেউ ঘুরকে নাই দেখি। এখন দুলু চাহ বাগিচা में উচ্ছেদ হতে কেतना জন পলিটিশিয়ান মাত মাতাছে যে উচ্ছেদ নাই করবে বলকে। তিনসুকিয়া के बगान में উচ্ছেদ হয়ে গেলে কেतना জন পলিটিশিয়ান মাত মাতলে কি উচ্ছেদ নাই করবে? কেউ মাত নাই মাতবে। সবকে খালি রাজনীতি করে লাগি। সব খালি একটাই বাত सोचते কিরকম हमनी যাই के हमनी सरकार में बैठ के हमनी নিজের পকেটটা গরম করে পারবে আর নিজের জাতিটাকে খাতি কেউ লেকিন নাই ভাববে। এটা কথা সবে दिमाग में ঘুষাই লাগি। ওহে খাতি আমি একটাই বাত বলেছি, ইয়ামের যেতনা গিলা ছোকরা ছোকরি আহে, যোন গিলা এখন পঢ়ে খাতির মন করেলা, পঢ়ে খাতির নিকলে আহে, ওই সবকে মই বলে খোঁজছি কি একটা বাত दिमाग में ঘুষাইলে কি নাই পড়লে সে কোনো নাই হবে। हमनी যদি নাই পড়ম, শিক্ষা নাই লেম, এখন हमनी সবাই ঠক ঠককে খালি রাজনীতি করবে। কেউ हमनी জাতিকে উন্নতির কথা, জাতিকে উত্তরণের কথা নাই ভাববে। এখন বাগান বিক্রি হয়ে যাচ্ছে। এপিজে বাগান, এপিজে কোম্পানিকের নাম, এপিজে কোম্পানিকের 14টা বাগান এখন বিক্রি হবে। কে কে খরিদেবে? রিলায়েন্স নাম যে একটা কোম্পানি খরিদেবে কইলকে हमनी শুনছি। ওগিলা হওয়া মে মেশিন লাগাবে পাত তুলে খাতির। পাত তুলে খাতির যদি মেশিন লাগায়, তখন চাহ জনগোষ্ঠীকে আদমি গিলা যে वहाँ काम करत है, तो कितना आदमी परमानेंट है, कितना आदमी टेम्पोरी है, वो आदमी गला कहाँ जाए? मेशीन लगाने से आदमी गला के काम खत्म हो যাবে, रोजगार नहीं मिलবে। এগুলা বাত সবাইকে মাতেক লাগি। এইগুলা বাত हमनी নাই মাতলে সে हमनी के জাতিটাকে উত্তরণ নাই হবে। हमनी নিজৰ সংস্কৃতি, নিজৰ যোনটা কালচাৰ আহে, নিজৰ যোনবিলাক নাচ গানা আহে আৰু নিজৰ যোনটা ভাষা আহে, এই ভাষাটা নাই শিখলে সে, এই ভাষাটা हमनी প্রসার করে নাই পারলে সে हमनी के জাতিটাকে কখনো উন্নতি নাই হবে। এই বার্তা সবাই মন করে লাগি। এখন বগান में কি হইলা? বগান में ज्यादा से ज्यादा হাড়িয়া और সুলাই के প্রচলনটা বেশি হইলা। সবকে ঘরে হাড়িয়া और সুলাই মিলেলা। এটা পয়লা বন্ধ করে লাগি। হাড়িয়া और সুলাই খাই के हमनी জাতিটাকে উত্তরণ করে নাই পারো। যাহু যাহু होते हारिया और सुलाई के बेहा, वहां जाके सबके बोले लगी कि हमनी के लाइन में, हमनी के बगान में, हमनी के गांव में এখন সুলাই और হারিয়া के প্রচলন নাই করবে। हमनी এখন শিক্ষা के बात করতি। हमनी শিক্ষা लेব, শিক্ষা লেকে हमनी के জাতিটাকে আগুয়াই के ले যাব। একটা বাত মই কহে চাহতি कि मोर घर के सामने একটা बगान आहे। बगान के सामने मैं देखिला कि सबके घर के सामने একটা লাঠি লাগানো থাকে। একটা লাঠি মে একটা পলিথিন না হলে একটা ছাতা এরকম লাগাই রাখে। তো মই সোচিলা কি পলিথিনের ছাতাটা কি লাগে। তো কুইজকে জানলি যে যার ঘরে আগে একটা লাঠি মে একটা পলিথিন और ছাতা লাগাবে, ওহার ঘরে মে হারিয়া মিলেলা। ए बात गिला लेकिन बंद करे के लगी। हरिया खाए के, सुलाई खाए के हमनी जाति के आगे बढ़ाए नहीं पड़ो। এখন আদিবাসী চাহ জনগোষ্ঠীকে জাতি ছকরা ছকরি গিলা, ছুয়া ছকরি গিলা পড়ে খাতির মন করেলা, পড়ে খোঁজেলা। তো हमनी उन सबके একটা পরিবেশ দেখ লাগি। और এই পরিবেশটা কে দে? বড় বড় আদমি গিলা দি, মা বাপ গিলা দি, সংগঠন গিলা দি। এখন আচ্ছা আশা সবাই গিলা জাতিকে শিক্ষাকে খাতিরে কাম করতে। আর শিক্ষাটা যখন তক নাই হয়, তখন তক জাতিকে উত্তরণ কখনো নাই হয়। এই বাতটা সবকে বুঝে লাগি। মই বারবার একটাই বাত অনুরোধ করছি, শিক্ষাকে পিছে সব আদমি के भागे লাগি। নাই বলে আমি বগান মে যাইকে খালি কলম কাটার, পাট তোলা কাম করে লাগি, কখনো আমি বাবু বনে নাই পারম, সাহেব বনে নাই পারম। সবকে মা বাপের স্বপ্ন মে একটা বাত আইলা कि মোর বেটাটা পড় শুনকে এহে বগান के साहब बनबे, ए बगान के बाबू बनबे, मोहरी बनबे। लेकिन स्कूल नहीं भेजेला। स्कूल नहीं भेजाबे तो कैसे बनी? स्कूल भेजाले से बेटा, छुआ छोकरी গিলা সাহাব বনি, মোহরি বনি, বাবু বনি, বড় বড় পলিটিশিয়ান বনি। নাই হলে সে बाकेर पीछे ओहे घर में रह के की करी? बगान में कलम कटेक लगी, बगान में पाटा तुलेक लगी। ओहे खातिर बोलथी, जातिটাকে উত্তরণ के खातिर हमनी के শিক্ষাটা জরুরি আহে। আমি শিক্ষা নাই লেলে সে জাতিটা কখন আগে লেগ যায় নাই পারম। ওই খাতির সবকে শিক্ষা লেগ খাতির মই অনুরোধ করথি। এখন চাহ জনগোষ্ঠীকে আদমি যাকে আইএএস ওঠে, চাহ জনগোষ্ঠীকে আদমি যাকে এসিএস ওঠে, এপিএসসি में চাহ জনগোষ্ঠীকে কেतना জন আদমি পড়তে। মরে ইউনিভার্সিটি में জুনিয়র রহে দীপাবলি কুর্মী, অখন ও এসিএস বন গেলে। শিবসাগর কে এখন অ্যাসিস্ট্যান্ট কমিশনার আহে। কেतना সুখা আদমি রহে, ওসব আমনিকে প্রেরণা হইক লাগি। মাজুলিকের ডিসি বড়াই সাহেব আইএএস লাগে, ওসব আমনিকে প্রেরণা হইক লাগি। আইএএস পরীক্ষাটা কেतना বড় পরীক্ষা है। पूरा भारत में वो পরীক্ষাটা হইলা। ও পরীক্ষা में এখন কম্পিটিশন করতে জাতি বহুত দূর চল গেলে। এখন বি যোনগুলা আদমি হারিয়া চুলাইকে খাতির ভাব রহে কি বগানটা মে মোর জীবনটা চল যাবে, মই আরো আগে নাই যাম, ওইগুলা ভুল ভাবতে। এখন একটা আদমি একটাই বাত সবকে ভাবে লাগি, শিক্ষা লে, শিক্ষা লেকে মোর ভাষাটা রাখো, মোর সংস্কৃতি রাখো, মোর কালচার রাখো। তখন দেখবো আপনা আপনি জাতিটাকে উন্নতি হবে, উত্তরণ হবে। এটাই মূল মন্ত্র আহে। এইটাই বাত মই বলে বলেছি। আর ছাত্রী ভাষাটা বলে থোড়া থোড়া চেষ্টা করেছি। কাহু কাহু ভুল হতে, কাহু কাহু বলে খাতির চেষ্টা করেছি। और এটা से একটাই বাত প্রমাণ হতে कि हमने आसाम में যেটা আদমি আহি, যেটা গিলা জনগোষ্ঠী আহি, জাতি আহি, আমি সবাই একসাথে, একসঙ্গে আমি যে খাতির আমি চচতি। ওই খাতির हमनिकेर যোনগিলা কালচার, ল্যাঙ্গুয়েজ আহে, ওইগিলা আপোনালোক লেগ লাগি। और আপোনালোকের যোনগিলা ভাষা, সংস্কৃতি আহে, ওইগিলা हमनिके লেগ লাগে। और এরকম হলে সে हमनी সবাই মিলজুলকে একে সঙ্গে আগে বাড়ক পারম। আর এইটাই মূল মন্ত্র লেকে আজ যে রূপালী জয়ন্তী বর্ষে यहाँ से सबका যাওক লাগি। মই আশাকের আশাকের जितना गिला यहाँ में प्रतिनिधि है, सबका एक बात বলতি। এখন বগান বগান में মডেল স্কুল হতে খুব ভালো বাত আগে। এই মডেল স্কুল যায় খাতির हमनिकेर छोकरा छोकरी गिलाके पढ़ाई खातिर और माँ बाप गिलाके हमनी बोले खातिर हमनी काम करे লাগি। নাই তো ব্রিটিশ গিলা যেরকম हमनी বলতে, ব্রিটিশ গিলাকে যেরকম পলিসি আগে, এই পলিসি গিলাকে सरकार गिला भी काम में लगाइला। ब्रिटिश गिला सोच रहे कि बगान के आदमी के ঘর গিলা একটা উষা নাই বনাবে। কি খাতির উষা নাই বিলাকে? ঘর গিলা উষা হলে সে মগেশকর চিন্তা গিলা বড় হয়ে যাবে আর বড় চিন্তা বগান আদমি নাই করবে বলকে ব্রিটিশ গিলা সোচ রহে। এখন ব্রিটিশ গিলা কি সোচ রহে कि चाय पानी में नमक दे दे। नमक काहे दे बोले है? नमक दिले से बीमार হবে, মগজ में বড় বড় চিন্তা গিলা নাই হবে। ওই খাতির মই একটা অনুরোধ জানাচ্ছি, কেউ নমক নাই খাবে চাই সঙ্গে। নমক খালে সে বিমার হবে, এনিমিয়া হবে। নমক সরেক লাগি, हमनी বড় বড় চিন্তা করেক লাগি, শিক্ষা লেক লাগি, সংস্কৃতি লেক লাগি, ভাষা লেক লাগি, हमनी के সোয়া পটা গিলাকে আমি বাবু বানাইক লাগি। আমি এই বাত গিলা সবাই মন में মান लेवा তো আমি আপনাকে জাতিটাকে আগে বড়াইক ले যাই পারো। আর এই মঞ্চে একটাই বাত বলতি, हमनी সব একে সঙ্গে আহি और আরেক দিন में भी हमनी সব একই সঙ্গে থাকম। এই বাতটা বলকে সবের সামনে মই জোহার বলকে মোর ভাষণটা সামনে মারতি। ধন্যবাদ, জোহার। শংকৰ জ্যোতি বৰুৱা ডাঙৰীয়া, তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেখেতে আহি পেলাই তেখেতৰ পদাৰ্পণে আমাক যি উৎসাহ যোগালে আৰু বিশেষকৈ আমাৰ যি জাতীয় কিছুমান। সমস্যাবোৰ আছে, কথাবোৰ আছে, আপুনি পোনপটীয়াভাৱে, বিতংভাৱে দাঙি ধৰিলে। নিশ্চিতভাৱে আমাক আমাৰ জাতি জনগোষ্ঠীটোক আৰু আগুৱাই নিবলৈ যথেষ্ট আমি প্ৰেৰণা পাইছোঁ। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।